कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे राम राम हरे कृष्ण कृष्ण हरे कृष्ण సో మాతాజీ వినిపిస్తుంది కదా శ్రీదేవి మాతాజీ వినిపిస్తుంది ప్రభుజీ. ఓకే హరే కృష్ణ మాతాజీ హరే కృష్ణ అందరికీ. సో ఈరోజు భక్తి సదాచార్ క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. సో మనము భక్తి సదాచార్ అనేటువంటి అంశాన్ని తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఈ హరే కృష్ణ. సో ఈరోజు ఈ క్లాస్కి భక్తి సదాచార్ అనేటువంటి ఈ క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ సదాచార్ పేర్లోనే ఉంది. సదా అంటే మంచి, ఆచారాలు, మంచి ఆచారాలు. ఇక్కడ ముఖ్యంగా ఈ వైష్ణవ ఆచారాలు అనేటువంటి ఈ అంశాలను మనము ఈ భక్తి సదాచార్ అనేటువంటి ఈ దీనిలో మనము తెలుసుకోబోతూ ఉన్నాము. ముఖ్యంగా ఈ వీటిలో వైష్ణవ సంస్కృతి అనేటువంటి ఈ సంస్కృతి అనేటువంటి ఈ పదాలని, అలాగే వైష్ణవ నియమాలు అనేటువంటి అంశాలను ఈ భక్తి సదాచార్ అనేటువంటి ప్రోగ్రాంలో మనము తెలుసుకోబోతూ ఉన్నాము. సో ముఖ్యంగా భక్తి సదాచార్లో అంటే మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఇస్కాన్ సంస్థలో మనం అలాగే వైష్ణవులుగా గౌడీయ వైష్ణవ విధానంలో ఉండేటువంటి ఆచారాలు, ఈ అంశాలన్నింటినీ కూడా ఈ భక్తి సదాచార్ అనేటువంటి ఈ క్లాస్లో మనము తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటాము. సో ముఖ్యంగా ఈ వైష్ణవ సంస్కృతి అలాగే ఈ సదాచార్ అనేటువంటి ఈ అంశాలలో మనము ఇక్కడ వైష్ణవ కల్చర్, వైష్ణవ సంస్కృతి అనేటువంటి ఈ అంశాన్ని మనము చూస్తూ ఉన్నట్లయితే దీనిలో ముఖ్యంగా ఈ విధానంలో ఉన్నటువంటి ప్రిన్సిపల్స్ అంటే ఈ వైష్ణవ కల్చర్లో ఉన్నటువంటి ప్రిన్సిపల్స్ గురించి, తర్వాత ఈ విధానంలో ఉండేటువంటి వెన్యూస్ గురించి, అలాగే మనము ఈ వైష్ణవ సంస్కృతిలో మనం యొక్క శుచిత్వము గురించి, క్లీన్లీనెస్ అనేటువంటి అంశాలు, అలాగే ఈ వైష్ణవ సంస్కృతిలో ఉండేటువంటి ప్రసాద సేవా విధానము అనేటువంటిది, అలాగే ఇంకా వైష్ణవ డ్రెస్ ఏ విధంగా ఉండాలి, వైష్ణవులుగా మనం ఏ విధమైనటువంటి వస్త్రధారణను కలిగి ఉండాలి, అలాగే వైష్ణవుల యొక్క సాంగత్యం, భక్తుల యొక్క సాంగత్వము అనేటువంటి వివిధ రకాలైనటువంటి అంశాలను మనము ఈ వైష్ణవ సంస్కృతి అనేటువంటి ఈ విభాగంలో మనము చర్చించుకోబోయేటువంటి అంశాలు. సో ఇక్కడ మనము మొదటి అంశంగా మొదటి అధ్యాయంలో మనము చూడబోయేటువంటి ఈ విధానాలలో ప్రిన్సిపల్స్ అండ్ అప్లికేషన్స్ ఆఫ్ వైష్ణవ కల్చర్ అంటే వైష్ణవ సంస్కృతి, దాని యొక్క సూత్రాలు మరియు వాటి యొక్క అనువర్తనాలు, ఆ సూత్రాల యొక్క అనువర్తనాలు అనేటువంటి అంశాలను మనము చూడబోతూ ఉన్నాము. సో అయితే
ఈ కోర్సులో అంటే ఈరోజు ఈ అధ్యాయంలో మనము చూడబోయేటువంటి దీని యొక్క ముఖ్యమైనటువంటి ఉద్దేశ్యం, ఎయిమ్ ఆఫ్ ది కోర్స్, అలాగే మనము ఇక్కడ ఈరోజు చూస్తూ ఉన్నటువంటి ఈ అధ్యాయంలో ఉండేటువంటి దీని యొక్క అంశాన్ని. హరే కృష్ణ. మెసేజెస్ పెట్టకండి దయచేసి, స్క్రీన్ డిస్టర్బెన్స్ వస్తుంది. సో ఇక్కడ మనము ఈ కోర్స్ అలాగే ఈ రోజు ఉన్నటువంటి ఈ అంశంలో ముఖ్యమైనటువంటి ఉద్దేశం చూసినట్లయితే, దీనిలో మనము ఈ వైష్ణవ సంస్కృతి అనేటువంటి విధానంలో శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల్లో వారి బోధనలో అందించబడినటువంటి వైష్ణవ జీవన విధానంలో ఉండేటువంటి అంశాలు, అలాగే ఈ అంశాలన్నిటినీ కూడా ఇస్కాన్ సంస్థల అంతటా కూడా పెంపొందించడము అనేటువంటిది దీని యొక్క ముఖ్యమైనటువంటి ఉద్దేశ్యము. సో అందుకే శ్రీల ప్రభుపాదుల వారు ఇప్పటికీ కూడా మనకి ప్రముఖమైనటువంటి వారుగా శ్రీల ప్రభుపాదుల వారు ఉంటారు. శిక్షా గురువుగాను మనకు వారు ఇచ్చినటువంటి ముఖ్యమైనటువంటి అన్ని కూడా గ్రంథాల రూపంలో పొందుపరచబడి ఉన్నటువంటి అంశాలు, వారు ఇచ్చినటువంటి ఆ బోధనలు, వారు రచించినటువంటి గ్రంథాలు అన్ని కూడా మనకు ప్రామాణికమైనటువంటివి ఉంటాయి. సో వాటన్నిటినీ కూడా ఈ వైష్ణవులుగా మనము వారు ఇచ్చినటువంటి బోధనలు, మన జీవన విధానంలో ఆ అంశాలను, అలాగే ఇస్కాన్ సంస్థలో వాటిని ఎలా అనువర్తించాలి అనేటువంటి అంశాలను మనము ఇక్కడ చూసేటువంటి ఇది. హరే కృష్ణ. సో ఇక్కడ మనము మరి వాట్ ఈస్ వైష్ణవ కల్చర్? సో ముందుగా ఆచారాలు, సదాచార్ అంటే మంచి ఆచారాలు. ఏంటి మరి ఆచారము అంటే? హరే కృష్ణ. ఎవరైనా హ్యాండ్ రైజ్ చేయండి. ఆచారాలు. సో సాధారణంగా మనము ఆచారాలు, విచారాలు అని ఉంటాయి. ఆచారము అనేటువంటి దాని గురించి ఎవరైనా 1 or 2 words లో చెప్పగలిగే వాళ్ళు హ్యాండ్ రైజ్ చేయవచ్చు. హరే కృష్ణ. మాతాజీస్, ప్రభుజీస్. హరే కృష్ణ. ఆచారాలు. మాతాజీ వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. ఓకే మాతాజీ. నీరజ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామ. ఆచారాలు అంటే మనకు సంస్కృతిలో పెద్దవాళ్ళు కొన్ని పద్ధతులు పెడతారు ప్రభుజీ, వాటిని మనం ఫాలో కావడం అని అనుకుంటున్నాం ప్రభుజీ. ఎస్ మాతాజీ. ఆచారాలు అంటే పద్ధతులు. ఏవైతే మనకు పూర్వులు అంటే మన పూర్వుల ఆచార్యులు కానీ, మన కుటుంబంలో ఉన్నటువంటి పూర్వీకులు కానీ మనకి కొన్ని పద్ధతులను ఇవ్వడం జరుగుతూ ఉంటుంది. సో ఈ జీవన విధానం ఈ విధంగా ఉండాలి, మానవులు మనం ఈ విధంగా ఉండాలి, మనం అంటే జీవులుగా ఉన్నప్పుడు అంటే మానవ జన్మలో ఉన్నట్టు మనం పెద్దవాళ్ళని ఎలా గౌరవించాలి మనం అనేటువంటి కొన్ని పద్ధతులు ఉంటాయి. సో వాటిని ఆచారాలు అని పిలుస్తూ ఉంటాం. సో కాబట్టి వైష్ణవ విధానంలో ఉండేటువంటి పద్ధతుల గురించి మనం ఇక్కడ తెలుసుకోవాల్సింది. సో అలాగే ఆచారాలు అంటే పద్ధతులు, ఆచారాలు అంటాము. అలాగే విచారాలు అంటే కొన్ని మనం తెలుసుకోవలసినటువంటి మరి ఆ పద్ధతులు ఎందుకు వచ్చాయి ఏంటి అనేటువంటి అంశాలను కూడా మనము తెలుసుకోవాలి. అలాగే ఇంకా మనకి ఇక్కడ ఈ వైష్ణవ కల్చర్ అనేటువంటి అంశాన్ని చూసినట్లయితే, సో ఇక్కడ జీవన విధానం అంటే కల్చర్ అనేటువంటి దానికి అంటే వైష్ణవులుగా ఉన్నటువంటి మనం చూసినట్లయితే ఈ వైష్ణవ జీవన విధానము అంటే ఇక్కడ ముఖ్యంగా ఈ కల్చర్ అంటే వైష్ణవ కల్చర్ లేదా కల్చర్ అనేటువంటి దానికి ఒక నిర్వచనం చూసినట్లయితే ది వే ఆఫ్ లైఫ్, ఎస్పెషల్లీ ది జనరల్ కస్టమ్స్ అండ్ బిలీఫ్స్ ఆఫ్ ఏ పర్టిక్యులర్ గ్రూప్ ఆఫ్ పీపుల్స్. అంటే ఈ జీవన విధానము మనకి కల్చర్ గా చెప్పబడుతుంది. ముఖ్యంగా ఒక నిర్దిష్టమైనటువంటి వ్యక్తుల సమూహం యొక్క సాధారణ ఆచారాలు మరియు నమ్మకాలు, దీన్నే కల్చర్ గా మనము
అంటే సంస్కృతిగా చెప్పబడేటువంటివి మన యొక్క ఆచారాలు అంటే పద్ధతులు. ఆ పద్ధతులు ఉండే వాటిపైన నమ్మకాలు ఏవైతే ఉన్నాయో అవి మనకి ఈ సంస్కృతిగా చెప్పబడుతుంది. అలాగే వైష్ణవ సంస్కృతి అంటే ఈ వైష్ణవ జీవన విధానంలో ఆ వైష్ణవ సమూహాల్లో అంటే భక్తులు, వైష్ణవులు అంటే భక్తులు. ఆ భక్తుల యొక్క సమూహాల్లో వారి యొక్క సాధారణమైనటువంటి పద్ధతులు, ఆ నమ్మకాలు ఏవైతే ఉన్నాయో వాటిని మనము వైష్ణవ సంస్కృతిగా చెప్పబడేటువంటి అంశము. సో, దీనికి సాధారణంగా కల్చర్ అంటే వ్యవసాయము, పండించడం అంటే ఫలవంతం చేసుకోవడం అనేటువంటి మీనింగు ఉంటుంది. సో, సాధారణంగా ఒక సమాజంలో ముఖ్యమైనటువంటి పద్ధతులు, నిర్మాణాలు, వ్యవస్థలు ఆ సమాజం యొక్క సంస్కృతిని సూచిస్తాయి అని చెప్తూ ఉంటుంటారు. అంటే మనం చెప్తుంటారు కుటుంబ సంస్కృతి. సో, వీళ్ళ కుటుంబం ఈ విధమై వీళ్ళది సంస్కృతి కలిగినది అని చెప్తూ ఉంటాము. కాబట్టి ఈ సంస్కృతి అనేటువంటిది సమాజంలో ముఖ్యమైనటువంటి పద్ధతులు, వారు ఏర్పరచుకున్నటువంటి పద్ధతులు, వారి యొక్క ఆచారాలు, వారి యొక్క నమ్మకాలు, వారి యొక్క ఆ వ్యవస్థలు అవన్నీ కూడా సూచించేటువంటిదే సంస్కృతి అని చెప్తాము. వైష్ణవ సంస్కృతి కూడా అదే. ఈ సమాజంలో వైష్ణవుల యొక్క ముఖ్యమైనటువంటి పద్ధతులు, వారు నిర్మించుకున్నటువంటి విధానాలు, వారి యొక్క వ్యవస్థలు అనేటువంటి అంశాలను సూచించేటువంటిది ఇక్కడ మనము వైష్ణవ సంస్కృతిగా చెప్పబడేటువంటిది. సో, దానికి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు. ఈ అంటే మై బర్త్ వాజ్ ఇన్ ఏ వైష్ణవ ఫ్యామిలీ. మై ఫాదర్ వాస్ ఏ గ్రేట్ వైష్ణవ. సో ఫ్రమ్ బర్త్ ఐ వాజ్ వైష్ణవ కల్చర్ ఓన్లీ అంటూ శ్రీల ప్రభుపాదుల వారి గురించి వారు చెప్తూ, ఎందుకంటే వారు ఒక సాంప్రదాయమైనటువంటి వైష్ణవ కుటుంబంలో జన్మించినటువంటి వారు. సో వారు ఆ సాంప్రదాయాలని పాటిస్తూ ఉన్నటువంటి వారి తండ్రి వద్ద ఆ వైష్ణవ సాంప్రదాయాలన్నీ కూడా పుట్టుకతోనే వారు ఆ వైష్ణవ సాంప్రదాయాలను తెలుసుకున్నటువంటి వారు. ఎందుకంటే వారి నాన్నగారు బిజినెస్ చేస్తూ సాయంత్రం వచ్చిన తర్వాత ప్రతిరోజు కూడా వారు పడుకొని ఉన్నటువంటి సందర్భంలో వచ్చినాక కూడా రాత్రి సమయంలో వారు ఆ భగవంతుని యొక్క పూజలు చేసుకొని నిద్రపోయేవారు. సో ఆ విధంగా భగవంతునికి సంబంధించిన వారిలో జరుగుతూ ఉన్నటువంటి ఆ పద్ధతులు అన్నీ కూడా చిన్నప్పటి నుంచే వారు చూస్తూ పెరిగినటువంటి వారు. సో మరి ఇక్కడ కుటుంబం నేపథ్యము ఒక్కటే కాదు. ఎందుకంటే మరి ఆ వైష్ణవ కుటుంబంలో పెరిగినటువంటి వారు లేదా బ్రాహ్మణ కుటుంబంలో పుట్టినంత మాత్రాన బ్రాహ్మణులుగా ఉండాల్సినటువంటి ఉండదు. ఎందుకంటే విద్య ఉన్నంత మాత్రాన కూడా వాళ్ళు మంచి బ్రాహ్మణులుగాను లేదా చెప్పబడలేరు. ఎందుకంటే మనము ఒక బెస్ట్ ఎగ్జాంపుల్ గా తీసుకోవచ్చు రావణ అసురుడు. రావణుడు వాస్తవానికి ఒక సాంప్రదాయమైనటువంటి బ్రాహ్మణ కుటుంబంలో జన్మించినటువంటి వాడు. ఆయన తండ్రి ఒక గొప్ప బ్రాహ్మణుడు. కానీ ఆ తను నేర్చుకున్నటువంటి విద్యలు ఎన్నో విద్యలు నేర్చుకున్నటువంటి వాడు రావణాసురుడు. సో మరి రావణ బ్రహ్మ అనబడలేదు. ఎందుకు? అతడు తనలో ఉన్నటువంటి ఆ విద్యలను ఆ వినయంతో ఒక సాంప్రదాయమైనటువంటి ఆచారాలను ఆయన పాటించలేదు. సో కనుకనే రావణ బ్రహ్మకు బదులుగా రావణాసురుడు అని కీర్తించబడినటువంటి వాడు రావణుడు. సో ఎందుకు మనకి భగవద్గీతలో కూడా కృష్ణ భగవానులు వారు చెప్తారు, విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని అంటూ శ్లోకంలో 5వ అధ్యాయంలో 18వ శ్లోకంలో ఆయన చెప్తారు. అంటే ఆ విద్య వినయాలు కలిగినటువంటి అంటే పండితుడు అనేటువంటి వాడు, వినయ సంపన్నుడైనటువంటి వాడు ప్రతి జీవిని కూడా సమదృష్టితో చూస్తాడు. ఎందుకంటే ఆ ప్రతి జీవిలో కూడా భగవంతుణ్ణి దర్శించగలుగుతాడు. అటు అంటే బ్రాహ్మణుడి దేహంలోనూ చండాలుడి దేహంలోనూ దేహపరంగా చూస్తే బ్రాహ్మణుడు చాలా శుభ్రంగా శుచిత్వాన్ని ప్రదర్శిస్తూ ఉండేటువంటి వాడు. మరి చండాలుడు చూస్తే ఎప్పుడు కూడా మురికిగా ఉంటూ తను ఒక ఆచారం అంటూ పాటించకుండా ఉండేటువంటి వాడు. కానీ అక్కడ ఆ భగవంతుడు అంటే వినయాన్ని కలిగి ఉన్నటువంటి వాడు అందరినీ కూడా సమదృష్టితో చూడగలుగుతారు. అందరి హృదయాలలో ఉన్నటువంటి ఆ భగవంతుణ్ణి దర్శించగలుగుతారు. అలాగే ఆ ఇంకా చూస్తే ఏనుగులోను, ఆవులోను,
కుక్కలోను, అలాగే కుక్క మాంసం తినేటువంటి వీళ్ళందరిలోనూ కూడా సమానంగానే ఆ భగవంతుడు అంటే వినయాన్ని ప్రదర్శించేటువంటి. సో అక్కడ ఆ భగవంతుడు కూడా అందరిలో విన్నను పరమాత్మ రూపంలో ఆయన ఉన్నాడు. సో ఆ విధంగా వినయాన్ని కలిగి ఉన్నటువంటి వాళ్ళే ఉత్తములుగా కీర్తించబడతారు. సో మరి ఆ విధంగా రావణ్‌ను చూసినట్లయితే బ్రాహ్మణ కుటుంబంలో జన్మించినప్పటికీ కూడా, ఎన్నో విద్యలు నేర్చుకున్నప్పటికీ కూడా అతడు బ్రహ్మగా కీర్తించబడలేదు. రావణ బ్రహ్మ అనబడలేదు ఎక్కువగాను. రావణాసురుడు ఎందుకంటే తనలో అసుర లక్షణాలను, అసుర సాంప్రదాయాలను తను పెంపొందించుకుంటూ పోయాడు. సో కనుక రావణాసురుడు. మరి ఇంకా మనం భక్తులు చూస్తే ఎంతో మందిని చూస్తూ ఉంటాం. ఆంజనేయ స్వామి వారు ఉన్నారనుకోండి. ఆయన మరి వానర జాతిలో జన్మించినటువంటి వాడు. కానీ శుద్ధమైనటువంటి భక్తుడిగా కీర్తించబడినటువంటి వాడు. సో ఎంతో వినయంతో ఆ శ్రీరామచంద్రుడిని తను ఆశ్రయించి ఆయన్ని పూర్తిగా తనను తాను సేవకుడుగా ఎందుకంటే నవవిధ భక్తి మార్గాలలో మనకి ఆయనని దాసుడుగా కీర్తించబడినటువంటి ఆ భక్తాంజనేయ అని చెప్తుంటాం. భక్తికి ఉదాహరణగా ఆంజనేయ స్వామిని చెప్తూ ఉంటుంటాం. సో ఆ విధంగా మనము మన విధానాలను పెంపొందించుకోకపోవడం ద్వారా మనము ఈ ఆచారాలను పాటిస్తూ ఉండడం వలన సమాజంలో ఉన్నతమైనటువంటి స్థితికి అంటే భక్తి విధానం, ఆధ్యాత్మిక విధానంలో మనము పురోభివృద్ధి చెందుతాము అనేటువంటి అంశాన్ని తెలుసుకోవలసినటువంటిది. సో ఇంకా మనం చూసినట్లయితే శ్రీల ప్రభుపాదుల వారు మనకి ఇస్తున్నటువంటి వారు యొక్క బోధనల ఆధారంగానే మనము ఈ వైష్ణవ కల్చర్, వైష్ణవ సాంప్రదాయము అనేటువంటి విధానాలు చూస్తూ ఉన్నాం. సో ఆయన చెప్తున్నారు ఇక్కడ, మీరు ఏదైనా విద్యా సంస్థలో ప్రవేశించినట్లయితే మీరు ఆ సంస్థ యొక్క నియమాలు మరియు నియంత్రణలకు అనుగుణంగా నడుచుకోవాలి. లేకపోతే సంస్థ అందించేటువంటి జ్ఞానాన్ని మీరు ఎలా పొందగలుగుతారు అంటూ చెప్తున్నారు. అంటే ఆయన బోధించేటువంటి బోధనలో మనకిస్తూ ఉన్నటువంటి అంటే ఇక్కడ మరి మనము పేరుకు మాత్రమే వైష్ణవులు అని చెప్పుకుంటే కాదు, ఆ వైష్ణవ సాంప్రదాయాల్లో ఉండేటువంటి విధానాలను వస్త్రధారణ వేసుకొని తెల్లని అరుచుకొని తిలకం పెట్టుకొని లేదా మెడలో తులసి కటిమాల వేసుకొని ఇది చేసినంత మాత్రాన అది వైష్ణవులు అనిపించుకోదు. ఎందుకంటే ఆ వైష్ణవ సాంప్రదాయాల్లో ఉన్నప్పుడు ఏ విధంగా అయితే ఒక సంస్థలో మనం జాయిన్ అయినప్పుడు, ఒక విద్యా సంస్థలో ఆ సంస్థ ఒక యూనివర్సిటీ రూల్స్ అండ్ రెగ్యులేషన్స్ కి మనం కట్టుబడి ఉండాలి. సో అప్పుడు మాత్రమే ఆ విద్యా సంస్థ అందించేటువంటి విద్యను మనం పొందగలుగుతూ ఉంటాం. అలాగే ఒక దేశం నుంచి మరొక దేశానికి వెళ్ళామనుకో, అక్కడ ఉన్నటువంటి రూల్స్ ప్రకారంగానే మనం పాటించుకోవాలి. మన భారతదేశంలో ఉందనుకోండి, మనము కారులో లెఫ్ట్ సైడ్ ఉండి నడిచిపోయేటప్పుడు లెఫ్ట్ సైడ్ వెళ్తాం. కాదు నేను రైట్ సైడ్ వెళ్తాను అనుకోండి, యాక్సిడెంట్ అయితే బాధ్యత మనకుండదు. అలాగే వేరే దేశాల్లో రైట్ సైడ్ నుంచి వెళ్తాం. సో కాబట్టి ఎక్కడ ఉన్నటువంటి ఆ సంబంధించినటువంటి దానికి సంబంధించి ఆ విధమైనటువంటి విధానాలలో మనము ఉండాలి అనేటువంటిది మనకి ప్రిన్సిపల్ చెప్తున్నారు. ఇక్కడ మరి ఈ వైష్ణవ విధానంలో ఉన్నటువంటి ఏవైతే నిబంధనలు మనకు పూర్వపు ఆచార్యులు ప్రామాణికమైనటువంటి వారు ఇచ్చినటువంటివి, అలాగే గురువులు ఇచ్చినటువంటి వాటిని పాటిస్తూ మనము ఆ సాంప్రదాయాలను పాటించినప్పుడు, వాటిని మనము అనుసరించినప్పుడు మాత్రమే దానికి సంబంధించినటువంటి పరిపూర్ణమైనటువంటి జ్ఞానాన్ని మనము పొందగలుగుతాము అని చెప్తూ ఉంటుంటారు. అలాగే ఇక్కడ మనకి చెప్తున్నారు, ప్రతి చోట అంటే ఎక్కడైనా కానీ మీరు ఏదైనా స్వీకరించాలి అని అనుకున్నట్లయితే మీరు నియంత్రించబడి ఉండాలి, లేదా మీరు నియంత్రణకు లొంగిపోవాలి అని చెప్తుంటారు. సో కనుక ఆ విధంగా మనము దేనినైనా పొందాలి అంటే దానికి సంబంధించినటువంటి నియమాలు, అంటే భక్తిలో మనము పురోభివృద్ధి చెందాలి, భక్తిని మనము పొందాలి అని భక్తితో ఉండాలి, ఆ భగవంతుని మనము చేరువ కావాలి అని అనుకున్నప్పుడు దానికి సంబంధించినటువంటి నియమాలను పాటించాలి. సో ఆధ్యాత్మికంగా వృద్ధి చెందాలి అనేది దానికి మనకి శ్రీల ప్రభుపాదుల వారు మనకి కొన్ని నియమాలు ఇస్తారు. ఎర్లీ మార్నింగ్ 4కు లేవడము, 4:30 వరకు మంగళహారతికి అటెండ్ అవ్వడము, ఆ తర్వాత 16 మాలలు జపం చేయడము, అలాగే 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఫాలో అవడము. సో ఈ విధంగా
ఏవైతే నియమాలు ఉంటాయో, తరగతి నియమాలను ఏ విధంగా అయితే నిబంధనలను మనం పాటిస్తామో, పాటించకపోతే మనం జ్ఞానాన్ని పొందలేమో, అదే మాదిరిగా ఈ ఆధ్యాత్మిక జీవనంలో మనం పురోభివృద్ధి చెందాలి అంటే దానికి సంబంధించినటువంటి ఆ నియమాలను కూడా మనము పాటించాలి అని చెప్తారు. సో కాబట్టి మనకి ఆహ్, మన పూర్వపు ఆచార్యులు గోస్వాములైనటువంటి సనాతన గోస్వామి, రూప గోస్వాముల వారు, ముఖ్యంగా రూప గోస్వాముల వారు మనకి భక్తి రసామృతము అనేటువంటి దానిలో భక్తులు ఏ విధంగా ఉండాలి, ఏ విధమైనటువంటి నడవడికను కలిగి ఉండాలి, ఎటువంటి విధానమైనటువంటి భక్తి అనేటువంటి మనకి కొన్ని సాంప్రదాయమైనటువంటి నియమాలను కూడా ఇవ్వడం జరుగుతుంది. అంటే భక్తిని ఆచరించడానికి మనం ఏం పాటించాలి, అంటే భక్తిలో మనం పురోభివృద్ధి చెందడానికి ముందుగా ఏం పాటించాలి అనేటువంటి కొన్ని అంశాలను చెప్తారు మనకి భక్తి రసామృతంలో రూప గోస్వాముల వారు. ఆ తర్వాత భక్తిలో మనం ఇన్వాల్వ్ అయిన తర్వాత మరి ఏం చెయ్యకూడదు అంటే ఇవి ఆ భక్తికి విఘాతం కలిగించేటువంటి వాటిని ఏమి మనం చేయకూడదు. సో ఆ విధంగా నియమాలు నిబంధనలను పాటించకపోతే ఆ జ్ఞానాన్ని పొందడం ఎలాగైతే సాధ్యం కాదో, అదే మాదిరిగా మనము ఆ భగవంతుని యొక్క దివ్యధాం ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొందాలి అంటే ఆ ఆధ్యాత్మికతకు సంబంధించి, అంటే భక్తి విధానాలకు సంబంధించి వైష్ణవ సాంప్రదాయాలు ఏవైతే ఉన్నాయో వాటన్నిటిని కూడా మనము ఆచరించినప్పుడు మాత్రమే మనము ఆ విధానంలో మనము పురోభివృద్ధి చెందుతాము అని చెప్తూ ఉంటుంటారు. సో అదే విధంగా మనకి మనకి చెప్తూ ఉన్నటువంటి అంశము ఈ చైతన్య చరితామృతము మధ్యలీలలో మనకి 22వ అధ్యాయంలోని 113వ శ్లోకం ఈ విధంగా సూచిస్తూ ఉంది. స్మర్తవ్య సతతం విష్ణుర్విస్మరణ స్మర్తవ్యో న జాతుచిత్ సర్వే విధి నిషేధ స్యురేత యోరేవ కింకరా అంటూ చెప్పబడింది. అంటే ఇక్కడ మనకి ఆ చైతన్య చరితామృతంలో చెప్పబడినటువంటి అంశము ముఖ్యంగా విష్ణువు యొక్క మూలము శ్రీకృష్ణుడు, అంటే శ్రీకృష్ణుడే విష్ణు భగవానుడికి మూలము, అతనే సర్వదా స్మరించాలి, అంటే ఆ కృష్ణ భగవానుణ్ణి సర్వదా స్మరించాలి, ఏ సమయంలోనూ మర్చిపోకూడదు. శాస్త్రాలలో తెలుపబడినటువంటి విధి నియమాలన్నీ కూడా ఈ 2 సూత్రాలకు కట్టుబడి ఉంటాయి. అంటే ఆ 2 సూత్రాలకు సేవకులుగా ఉండాలి అనేటువంటి అంశాన్ని మనకి తెలియచేస్తూ ఉన్నటువంటిది. ముఖ్యంగా ఈ శ్లోకము పద్మ పురాణంలో నుండి తీసుకోబడినటువంటిది. శాస్త్ర నియమాలు, గురు నిర్దేశాలు చాలా ఉన్నాయి అని, ఈ నియమాలన్నీ కూడా మూల సిద్ధాంతానికి సేవకులుగా పనిచేస్తాయి. మరి ఏంటి ఆ మూల సిద్ధాంతము అంటే ముఖ్యంగా ఎప్పుడు కూడా ఆ అన్ని అవతారాలకు మూల ఆధారమైనటువంటి ఆ శ్రీకృష్ణ భగవానుణ్ణి సర్వదా స్మరిస్తూ ఉండాలి. ఏ సమయంలో కూడా ఆయన్ని మర్చిపోకూడదు. అంటే నిరంతరము స్మరించాలి అంటే ఎప్పుడు మర్చిపోకూడదు. 2 కూడా ఒకటే. ఇక్కడ నిరంతరము ఆయన్ని స్మరిస్తూ ఉండాలి, ఎల్లప్పుడూ ఆయనను గుర్తుంచుకోవాలి. మరి ఏ సమయంలోనూ కూడా మర్చిపోకూడదు. సో అన్ని శాస్త్రాలలో కూడా మనకి చెప్పబడుతూ ఉన్నటువంటి అంశము ఇదే అని చెప్తుండ్రు. అందుకే మనకి శ్రీల ప్రభుపాదుల వారు మరి ఆయన్ని ఎప్పటికీ గుర్తుపెట్టుకోవాలి, ఆ భగవంతుణ్ణి ఎప్పటికీ గుర్తుపెట్టుకోవాలి అంటే ఆ భగవంతుని యొక్క నామాలను నిరంతరము జపం చేయాలి. సో అందుకే మనకి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి నియమము రోజుకు 16 మాలలను హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము జపించాలి అనేటువంటిది ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి. సో ముఖ్యంగా దాని యొక్క అంతిమంగా ఆయన చెప్తూ ఉన్నటువంటిది ఏంటంటే మానవుడు ఎల్లప్పుడూ కూడా ఆ కృష్ణ భగవానుణ్ణి స్మరేవించే విధంగానే ప్రవర్తించాలి. మరి ఆ కృష్ణుణ్ణి మర్చిపోయేలా చేసే పనులను మానుకోవాలి. అంటే ఆ భగవంతుణ్ణి నిరంతరము మనము ఆయన్ని స్మరిస్తూనే ఉండాలి. 24 గంటలు కూడా భగవంతుని యొక్క ధ్యాసలో, అంటే మన పనులు మనం చేసుకుంటూ భగవత్ సంబంధమైనటువంటి కార్యాలుగా చేస్తూ ఉండాలి అని చెప్తారు. భగవంతుణ్ణి గుర్తు పెట్టుకుంటూనే మన పనులు మనం చేసుకోవాలి.
సో ఈ విధంగా ఈ 2 సూత్రాలు కూడా కృష్ణ చైతన్యం యొక్క ప్రాథమిక నేపథ్యాన్ని ఏర్పరుస్తూ ఉన్నాయి అంటూ ఆయన చెప్తూ ఉన్నటువంటి మనకిక్కడ ముఖ్యంగా శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి చైతన్య చరితామృతం ఈ పర్పోర్ట్‌లో భాష్యంలో వారు ఇచ్చినటువంటి అంశంగా ఇది మనము తెలుసుకోవాల్సినటువంటిది. సో అలాగే ఇంకా మరి ఈ నియమ నిబంధనలు ఉన్నాయనుకోండి. ఇంతకు ముందే చెప్పుకున్నాము. ఒక ప్రదేశానికి సంబంధించినటువంటి విధానం మరొక దేశంలో, భారతదేశంలో ఒక రకమైనటువంటి సాంప్రదాయాలు, విధానాలు ఉంటాయి. వేరే దగ్గరికి వెళ్లి తగ్గ అదే విధానాలు అనంటే ఒక్కొక్కసారి కష్టమవుతుంది. అందుకే శ్రీల ప్రభుపాదుల వారు ఈ అంశాలలో కొన్ని వెసులుబాటులు ఇస్తున్నారు. అంటే దేశ, ప్రాంత, కాలానికి సంబంధించి ఒక్కొక్క కాలంలో ఒక్కొక్క రకమైనటువంటివి, అలాగే ఒక్కొక్క ప్రదేశాన్ని అనుసరించి చెప్తున్నారు. ఆయన ఇక్కడ చెప్తున్నారు. యూరోపియన్ అంటే పాశ్చాత్య దేశాలకు వారి గురించి మాట్లాడుతూ ఉన్నటువంటి సందర్భంలో శ్రీల ప్రభుపాదుల వారు 1971లో ఒకసారి ఆయన ఉపన్యాసం ఇస్తూ ఉన్నటువంటి సమయంలో ఈ విధంగా వారు చెప్పారని చెప్తారు. ఈ యూరోపియన్ మరియు అమెరికన్ విద్యార్థుల మాదిరిగానే కొన్నిసార్లు వారు సిఫార్సు చేయబడినటువంటి సదాచార సూత్రాలను స్వీకరించలేరు. కానీ అది పట్టింపు లేదు. వారు అంకితతో పనిచేసినందున వారు కృష్ణుడి కోసం తన జీవితాన్ని త్యాగం చేశారు. కావున వారు సాధువులు అని చెప్తున్నారు. అంటే ఇక్కడ ఒకటి ముఖ్యంగా గుర్తుపెట్టుకోవాలి. వారికి సాధువు గౌరవం ఇవ్వాలి. ఎందుకంటే వారికి కృష్ణుడి కంటే వేరే వ్యాపారం లేదు. అంటే వేరే ధ్యాస లేదు. కృష్ణుడే వారి యొక్క అంతిమ గమ్యంగా వారు చేస్తూ ఉన్నారు. సో అటువంటి సందర్భాలలో కొన్నిసార్లు ఈ ఆచారాలన్నిటినీ కూడా స్వీకరించలేరు. ఎందుకంటే ఆయన ఇస్కాన్ వ్యవస్థాపకాచార్యులు శ్రీల ప్రభుపాదుల వారు ఈ సంస్థను ప్రారంభించినటువంటి సందర్భంలో న్యూయార్క్ నగరంలో యుఎస్ఏలోకి వెళ్ళినప్పుడు అక్కడ అంతా కూడా ఆ హిప్పీ కల్చర్ అంతా ఉన్నటువంటి సందర్భాలలో వారు నామం పెట్టుకొని రమ్మంటేనో, లేకపోతే ఇంకా కొన్ని నిబంధనలన్నీ కూడా ఒకేసారి వారిపైన ఉంచినట్లయితే అవి సాధ్యం కాదు. సో కాబట్టి కానీ వారికి ముఖ్యంగా వారందరిలోనూ ఉన్నటువంటి ముఖ్యమైనటువంటి అంశం ఏంటంటే ఆ భగవంతుడు, ఆ కృష్ణుని స్మరణే ఉంది వారిలో. కాబట్టి ఆ కృష్ణుణ్ణి తప్ప వేరే ధ్యాస వారికి లేదు. కనుక వారు కూడా సాధువులుగానే, వైష్ణవులుగానే భావించాలి. వారిని కూడా భక్తులుగానే భావించి వారికి గౌరవమైనటువంటి మర్యాద ఇవ్వాలి అని ఇటువంటి అంశాన్ని చెప్తూ ఉన్నారు ఇక్కడ. సో అలాగే మనకి ఇంకా భీష్మ పితామహులు వారిని చూసినట్లయితే వారు చెప్తారు. ఆ 8 మంది వసువులలో ఉత్తముడుగా చెప్పబడినటువంటి వాడు ఆ భీష్ముడుగా అవతారం వచ్చినటువంటి సందర్భంలో వారందరినీ కూడా అక్కడికి మహాత్ములందరినీ కూడా తను ఈ దేహాన్ని వదిలేటువంటి సందర్భంలో వారు మహాత్ములందరినీ కూడా అక్కడికి, అంటే గొప్పవారందరినీ కూడా అక్కడికి సాదరంగా ఆహ్వానించి ఆయన కృష్ణుడికి శరణుజొచ్చడం జరుగుతుంది. అంటే విష్ణు సహస్రనామం చెప్పడం జరుగుతుంది. సో అతడు ఎందుకంటే అక్కడ ఉన్నటువంటి ఆ కాలము, ఆ ప్రదేశం ప్రకారంగా ధర్మపరమైనటువంటి నియమాలను సంపూర్ణంగా తెలుసుకున్నటువంటి వాడు భీష్మ పితామహుడు. కనుక ఆ విధంగా ఆయన చేశారు అని చెప్తూ ఉంటుంటారు. సో ఇంకా మనము కొన్ని అంటే ఇక్కడ ఈ విధానంలో, ఈ సాంప్రదాయాలలో, ఈ భక్తి విధానాలలో ప్రచారం చేసేటువంటి పూర్వపు ఆచార్యులు సమయము మరియు ప్రదేశం పరంగా మనకి ధర్మపరమైనటువంటి సూత్రాలను ఎలా సర్దుబాటు చేయాలో నిపుణులైనటువంటి వారికి, ఆ ప్రచారకులకు, ఆచార్యులకు బాగా తెలుస్తుంది అని చెప్తారు. ప్రపంచంలోని గొప్ప ఆచార్యులు లేదా బోధకులు లేదా సంస్కర్తలు అందరూ కూడా సమయము మరియు ప్రదేశం పరంగా ధర్మపరమైనటువంటి సూత్రాలను సర్దుబాటు చేయడం ద్వారా తమ లక్ష్యాలను అమలు చేస్తారు అని చెప్తున్నారు. సో ఎందుకంటే ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి అంశంలో ముఖ్యంగా, ఎందుకంటే ఒక్కొక్క ప్రదేశంలో ఇంతకుముందు చెప్పినట్లుగా యూరోపియన్, అమెరికా దేశాల్లో ఉండేటువంటి భక్తులు మన భారతదేశంలో మనం ఉన్నటువంటి సాంప్రదాయాలాగా పాటించాలి అంటే వాళ్ళకి కొంత కష్టంగా ఉంది. కానీ చివరికి వారు కూడా మనలాగానే అన్ని విధాలుగా వైష్ణవ విధానంలో ఉండేటువంటి ప్రతిదీ కూడా పాటించడం జరిగింది. కానీ ప్రారంభంలో ఆయన కొంత వెసులుబాటు ఇవ్వడం జరిగినటువంటి కారణం ఏంటంటే ఇక్కడ మనకి చెప్తూ ఉన్నారు. శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి బోధనల్లో చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే,
ప్రపంచంలోని వివిధ ప్రాంతాలలో భిన్నమైనటువంటి వాతావరణ మరియు పరిస్థితులు ఉంటాయి. మరియు భగవంతుని సందేశాన్ని బోధించడానికి ఎవరైనా తన విధులను నిర్వర్తించవలసి వస్తే అతను సమయము మరియు ప్రదేశపరంగా ఆ విషయాలను సర్దుబాటు చేయడంలో నిపుణుడుగా ఉండాలి అనేటువంటి విషయాన్ని బోధిస్తూ ఉన్నారు. సో ఎందుకంటే మనకి ఈ విషయాన్ని భక్తి సిద్ధాంత సరస్వతుల వారు కూడా తెలియచేసినటువంటి అంశమే. శ్రీల ప్రభుపాదుల వారి యొక్క గురువైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు కూడా ఒక్కొక్కసారి అక్కడ మనము అంటే ఈ అంగి వేసుకొని పాశ్చాత్య దేశాల్లో ఎవరినైనా మీట్ అవడానికి వెళ్ళినప్పుడు ఆ విధంగా అక్కడ పరిస్థితులకు అనుకూలంగా, అలాగే భక్తి వినోద ఠాకూర్ల వారు కూడా ఆ విధంగానే ప్రవర్తించినటువంటి వారు. సో కనుక ఒక్కొక్కసారి ఆ దేశ కాల పరిస్థితులను అనుకూలంగా మనం ఈ భక్తి విధానాలను బోధించడానికి అక్కడ ఉన్నటువంటి పరిస్థితులు అంటే ఈ నియమాలు అడ్డంకులు కాకూడదు అనేటువంటి విషయాన్ని మనము తెలుసుకోవలసినటువంటిదిగా చెప్తూ ఉంటుంటారు. సో ఇంకా ఆయన మనకి ఇస్తూ ఉన్నటువంటి విషయాల్లో నిర్దిష్ట సమయము, అలాగే దేశము మరియు సౌకర్యాలు పరిగణలోకి తీసుకోవాలి అని చెప్తుంటారు. ఎందుకంటే ఒక్కొక్క సమయంలో ఒక్కొక్క వాతావరణమైనటువంటి పరిస్థితి ఉంటుంది. ఒక్కొక్క దేశంలో ఒక్కొక్క రకమైనటువంటి విధానాలు ఉంటాయి. ఆ విధానాలను మనము మార్చుకుంటూ దానికి అనుకూలంగా మార్చుకుంటూ ఈ ఆధ్యాత్మిక విషయాలని బోధించాలి అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు మనకి ఇచ్చినటువంటి సందేశాలు. సో భారతదేశంలో అనుకూలమైనది పాశ్చాత్య దేశాల్లో సౌకర్యవంతంగా ఉండకపోవచ్చు. సో అదే చెప్తున్నారు. ఎందుకంటే ఇక్కడ ఉన్నటువంటి వాతావరణ పరిస్థితులు వేరుగా ఉంటాయి, అక్కడ ఉన్నటువంటి వాతావరణ పరిస్థితులు వేరుగా ఉంటాయి. సో కాబట్టి మనము ఎక్కడ ఈ ఆధ్యాత్మిక విషయాలను, ఈ భక్తి విషయాలను మనము ప్రచారం చేయదలుచుకున్నామో దానికి అనుకూలమైనటువంటి విధానంలోనే ఆ విధంగానే ఉండాలి అని చెప్తూ ఉంటుంది. సో కనుకనే శ్రీల ప్రభుపాదుల వారు మనకి ఆ రకమైనటువంటి వెసులుబాటులను కలగజేయడం జరిగింది. ఆ ఉన్నటువంటి పరిస్థితులకు అనుకూలంగా అసలైనటువంటి ఆచార్యుల వరుసలో లేనివారు లేదా వ్యక్తిగతంగా ఆచార్య పాత్రలో ఎలా నటించాలి అనే దానిపైన అవగాహన లేనివారు భారతదేశం వెలుపల ఉన్న దేశాలలో ఇస్కాన్ ఉద్యమం యొక్క కార్యకలాపాలను అనవసరంగా విమర్శిస్తూ ఉంటారు. అంటే వాస్తవానికి ఇవన్నీ తెలియనటువంటి వాళ్ళు వాటిని చెడగొడుతున్నారు అనేటువంటి దాంతో ఆ విధమైనటువంటి విమర్శలను చేస్తూ ఉన్నారు అనేటువంటి దాన్ని మనకి ఆయన తెలియచేస్తూ ఉన్నటువంటి. సో ఇంకా ఆయన మనకి ఇస్తూ ఉన్నటువంటి కృష్ణ చైతన్యాన్ని వ్యాప్తి చేయడానికి అలాంటి విమర్శకులు వ్యక్తిగతంగా ఏమీ చేయలేరన్నది వాస్తవం. సో ఎందుకంటే వారు విమర్శించడం తప్ప అందులో ఉన్నటువంటి వాస్తవికమైనటువంటి విధానాలను, ఆ భగవంతునికి సంబంధించినటువంటి విషయాలను వారు సరిగా అవగాహన చేసుకోలేరు అనేటువంటి విషయాన్ని తెలుస్తున్నారు. ఎవరైనా వెళ్ళి అన్ని రిస్కులు తీసుకుంటూ సమయము మరియు ప్రదేశం కోసం అన్ని పరిగణలను అనుమతిస్తే అది పూజా విధానంలో మార్పులు ఉండవచ్చు, కానీ శాస్త్ర ప్రకారంగా అది తప్పు కాదు అని చెప్తున్నారు. సో అంటే ఇక్కడ ముఖ్యంగా శ్రీల ప్రభుపాదుల వారు ఈ విధానాలను గురించి అంటే కృష్ణ చైతన్యం ప్రచారం చేయడమే ముఖ్యమైనటువంటి ఉద్దేశం. సో ఎందుకంటే పాశ్చాత్య దేశాలలో ఉన్నటువంటి వారికి మన సాంప్రదాయాలు, మన విధానాలు ఇవన్నీ కూడా తెలిసి ఉండకపోవచ్చు, కానీ వారి యొక్క గమ్యం ఏంటంటే, వారి యొక్క లక్ష్యం ఏమిటంటే ఆ భగవంతునికి సేవ చేయడము, అదే భక్తి. సో మరి అటువంటి ఆ విధానంలో చేస్తూ ఉన్నప్పుడు అది తప్పు కాదు అనేటువంటి, ఎందుకంటే ప్రతి జీవుడు యొక్క పరమగమ్యము ప్రతి మానవుడు తెలుసుకోవలసినట్టు అంటే మనం మానవ జన్మ మనకి అంటే ఈ సృష్టిలో ఉండేటువంటి 84 లక్షల జీవజాతులలో మానవ జన్మ బుద్ధితో ప్రవర్తించి తెలుసుకోగలిగేటువంటిది అవకాశం అని చెప్తారు. కోటాను కోట్ల జన్మల తర్వాత మనకు లభించినటువంటి అవకాశం. సో ఈ అవకాశాన్ని సద్వినియోగపరచుకొని ప్రతి జీవుడు కూడా వారి యొక్క పరమగమ్యమైనటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడం. సో అయితే ఆ గమ్యాన్ని చేరుకోవడం లక్ష్యం, ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడము. దానికి మనకి చైతన్య మహాప్రభువులు వారు ఇచ్చినటువంటి నామస్మరణ ద్వారా సంకీర్తన యజ్ఞం. సో ఈ కలియుగంలో మనకి ఉన్నటువంటి అవకాశం ఆ భగవంతుని యొక్క నామాన్ని నిరంతరము జపిస్తూ. సో మరి ఆ విధంగా ఆ
చేసేటువంటి విధానంలో ఆ భగవంతుని నామాన్ని నిరంతరము జపిస్తూ ఉండేటువంటి విధానంలో కొన్ని పూజా విధానంలో కొన్ని చెప్పుకోవచ్చు. సో దానికి శ్రీల ప్రభుపాదుల వారు తన స్వత ఎగ్జాంపుల్ గా చెప్పుకుంటూ, నేను శాస్త్రాలను అనువాదించాను, నాకు సరైనటువంటి గ్రంథీకరణమైనటువంటి లాంగ్వేజ్ లేకపోవడం వల్ల కొన్ని తప్పులు దొర్లి ఉండవచ్చు, కానీ నా ఉద్దేశ్యము చైతన్య మహాప్రభు యొక్క బోధనలను ప్రచారం చేయడము, ఆ భగవంతుని ప్రతి జీవుని కూడా భగవంతునికి భక్తికి దగ్గర చేయడము అనేటువంటిది ఉద్దేశ్యం. సో కాబట్టి అది తప్పు కాకపోవచ్చు, అందులో తప్పులు ఉన్న ఉద్దేశ్యం మాత్రము భక్తి సో అనేటువంటి విషయాన్ని చెప్పారని చెప్తారు ఆచార్యులు. సో కాబట్టి ఆ విధంగా మనం చేసే మన యొక్క భక్తి అనేటువంటిది ముఖ్యము అనేటువంటి అంశాన్ని మనకి వారు తెలియచేస్తూ ఉన్నటువంటి ముఖ్యమైనటువంటి అంశం. అలాగే ఇంకా చెప్తున్నారు, ఆ ప్రయోజనవాదుల అభిప్రాయం ప్రకారం శాస్త్ర విధులను కొన్నింటిని తక్షణ ప్రయోజనం కొరకు అవలంబించుటను నియమ ఆగ్రహం అని, అలాగే ఆధ్యాత్మిక అభివృద్ధికి ఉద్దేశించబడినటువంటి శాస్త్ర విధులను నిర్లక్ష్యపరచడము నియమ అగ్రహాన్ని చెప్పబడుతుంది. సో ఇక్కడ రూల్స్ ముఖ్యంగా చెప్తారు. నియమాగ్రహ అనేటువంటి ఈ సమాసాల్లో తేడాగా ఉండేటువంటి ఈ రూల్స్ చెప్తుంటారు. మెయిన్ గా 2 నియమాలు మనకి చెప్పబడుతున్నటువంటి ఆ రూల్స్ అంటే నియమ అంటే రూల్స్. దీంట్లో ఆగ్రహం అని, అలాగే అగ్రహ అనేటువంటి ఆగ్రహం అగ్రహ సో అనేటువంటి 2 రకాలుగా చెప్పబడుతుంది అంటారు. సో ఇక్కడ ఈ ఆగ్రహ అంటే ఏదైతే ఆధ్యాత్మిక అభివృద్ధికి ఉద్దేశించబడినటువంటి శాస్త్ర విధులను నిర్లక్ష్యపరచడమే అవుతుంది అని చెప్తుంటారు. అలాగే ముఖ్యంగా ఈ కొన్ని మనము చేసేటువంటి విధానంలో ఆగ్రహ అనేటువంటి పదం ఏంటంటే వెంటనే అంగీకరించడం. మనం చూస్తూ ఉంటాం ముఖ్యంగా భారతదేశంలో వివిధ రకాలైనటువంటి కొంతమంది భావాలు వీళ్ళని కొన్ని చెప్పగానే ఆయన యొక్క బోధనలు వినేసి ఎంతో బాగుంది ఎంతనే దాన్ని నమ్మేస్తూ ఉంటుంటాం. సో దాన్ని అంటే వాటిని వెంటనే మనము నమ్మి చేసేటువంటి విధానాలు ఏదైతే ఉందో తక్షణ ప్రయోజనం కొరకు అవలంబించేటువంటి వాటిని ఏదైతే ఉన్నాయో నియమాలు ఏదైతే ఉన్నాయో దాన్ని ఆగ్రహ అని చెప్తూ ఉంటుంటారు. కొన్ని ఇక వితండవాదం చేస్తూ వాళ్ళు కొన్ని నిర్లక్ష్యపరుస్తూ ఉంటారు. శ్రీకృష్ణ భగవానుడే మనకి చైతన్య మహాప్రభు వచ్చారు. ఈ కలియుగంలో ఆ హరినామ సంకీర్తనం తప్ప, ఆ హరినామము హరే కృష్ణ అనేటువంటి పదం తప్ప వేరొకటి లేదు. ఈ భవబంధనాల నుండి బయటపడవేయడానికి అంటే కొంత ఆ మాయావాదులు కొంతమంది చెప్తూ ఉంటారు. వితండవాదులు ఒక పేరు చెప్పగానే సరిపోతుందా, సో ఆయనే భగవంతుడు అంటే నమ్మకం ఏంటి అనేటువంటి ఒక భావనలో ఉంటూ ఉంటారు. అంటే యాక్సెప్ట్ చేయనటువంటి వారు అది ఉంటుంది. అది నియమ అగ్రహ అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఇవి 2 కూడా ఈ భక్తి విధానంలో సరైనటువంటి పద్ధతి కాదు అనేటువంటిది మనము తెలుసుకోవలసినటువంటి అంశము. సో ఇక్కడ ఆగ్రహ అనగా అంగీకరించేటువంటి ఉత్సాహాన్ని ప్రదర్శించడం అంటే వెంటనే అంగీకరించేటువంటి, అగ్రహంగా అంగీకరించట్లో నిర్లక్ష్యము. ఆ నియమ శబ్దానికి ఆ 2 శబ్దాలు చేర్చినప్పుడు నియమాగ్రహ అనేటువంటి సమాసం ఏర్పడుతుందని చెప్తారు. సో ఆ పదాలను కలుపట్లో భేదాన్ని బట్టి నియమాగ్రహ సమాసానికి 2 ప్రత్యేకమైనటువంటి అర్థాలు వస్తాయి. నియమాగ్రహ నియమ అగ్రహ. సో అంటే ఒకరేమో వెంటనే ఏది చెప్తే దాన్ని వెంటనే చేసేటువంటి విధానము, ఇంకొకటేమో ఏది చెప్పినా దాన్ని కృష్ణ భగవానుడు దేవాది దేవుడు అన్ని అవతారాలకు ఆయనే మూలం అంటే అవునా అది కరెక్టేనా అనే భావనలో ఉండే విధంగా ఆలోచించేటువంటి వాళ్ళు. కొంతమంది చెప్పగానే వెంటనే, ఇప్పుడు దీనికి మనము ఉదాహరణ చూసినట్లయితే ముఖ్యంగా చెప్తున్నారు ఇక్కడ. సో కృష్ణ చైతన్యంలో ఆసక్తి కలిగినటువంటి వారు ఆర్థిక అభివృద్ధి కొరకై విధులను అంగీకరించటం పట్ల ఉత్సాహాన్ని చూపకూడదు అని చెప్తారు. ఏమైనను వారు శాస్త్ర గ్రంథాలలోని విధులను కృష్ణ చైతన్య అభివృద్ధికి శ్రద్ధతో అంగీకరించాలి అనేటువంటి విషయాన్ని మనకి ఇక్కడ
ఆ ఉపదేశ అమృతంలో ఇచ్చినటువంటి సందర్భంలో ఉండేటువంటి అంశం. సో దీనికి ముఖ్యంగా మనము భగవద్గీత తీసుకున్నట్లయితే శ్రీకృష్ణ భగవానుల వారు ఆ భగవద్గీతలో మనకి ఆ 4వ అధ్యాయంలో ఆయన చెప్తారు, ఇమం వివస్వతే అంటూ, నేను ఈ దివ్యమైనటువంటి జ్ఞానాన్ని సృష్టి ఆరంభంలోనే ఆ సూర్యుడైనటువంటి వివస్వానుడికి తెలియచేశాను. వివస్వానుడు దానిని మనువుకు అందించాడు. మనువు దానిని ఇక్ష్వాక రాజు అయినటువంటి ఇక్ష్వాక రాజుకి ఇచ్చాడు అనేటువంటి ఆ విధంగా చెప్పుకుంటూ పోతాడు. మరి చెప్పగానే అర్జునుడు చూడండి, ఇక్కడ శుద్ధ భక్తుడు కృష్ణ చైతన్యంలో ఉండేటువంటి వారు ఏ విధంగా ఉండేటువంటి దానికి అర్జునుడు మనం ఉదాహరణగా తీసుకోవచ్చు. సో ఆయన వెంటనే యాక్సెప్ట్ చేయలేదు. అలాగని చెప్పేసి అవునా నువ్వు దేవుడువా, నువ్వు చెప్పావా ఇవనేటువంటి విషయాలు మాట్లాడలేదు. సో ఎంతో వినయంతో అర్జునుడు ఇక్కడ మనకి దాంట్లో అది విన్న తర్వాత ఆయన అడుగుతాడు, ఓ కృష్ణ, సూర్యుడు సృష్టి ప్రారంభము నుండే ఉన్నాడు, నీవేమో నాతో పాటే ఈ ద్వాపర యుగంలో మనిద్దరం కలిసి తిరుగుతూ ఉన్నటువంటి విషయము మరి ఈ విషయాన్ని నీవు సృష్టి ప్రారంభంలోనే సూర్యదేవుడికి చెప్పావు అంటే నిన్ను దాన్ని ఏ విధంగా అర్థం చేసుకోవాలి అని అడిగాడు. అంటే అటు వెంటనే అవును కదా నువ్వు చెప్పావు, నువ్వే దేవుడు అనేటువంటి, అంటే ఇక్కడ చూడండి భగవద్గీతలో కృష్ణుడు చెప్పినటువంటి బోధనలన్నీ కూడా విన్న తర్వాత ఆయన అర్జునుడు యథావిధిగా కృష్ణ భగవానుడు ఏవైతే అంశాలు చెప్పాడో అవన్నీ అంశాలను కూడా యథావిధిగా యాక్సెప్ట్ చేశాడు. కానీ వెంటనే కాదు, అన్ని విన్న తర్వాత తను మధ్యలో తనకి కలిగినటువంటి సందేహాలన్నింటినీ కూడా నివృత్తి చేసుకున్న తర్వాత ఒక జిజ్ఞాసుడైనటువంటి శిష్యుడుగా విద్యార్థిగా తను తెలుసుకోవలసినటువంటి విషయాలన్నీ తెలుసుకుని ఆయన చివరికి ఆ 11వ అధ్యాయంలో ఆ విశ్వరూప దర్శనమైన తర్వాత చెప్తాడు, సో నీవు చెప్పినవన్నీ నేను విన్నాను, సో నీవు చెప్పిందంతా వాస్తవమే, ఇంకా నిన్ను నేను తెలుసుకోదలుచుకున్నాను అనుకుంటూ ఆయన చెప్తాడు. సో అది ఒక వైష్ణవుడికి ఉండవలసినటువంటి ధర్మం అని చెప్తూ ఉంటారు. సో అందుకే అక్కడ మనకి ఆయన ఈ దివ్యమైనటువంటి జ్ఞానాన్ని నేను సృష్టి ప్రారంభంలోనే వివస్వానుడికి చెప్పానంటే అప్పుడు ఆయన వ్యతిరేకించలేదు, వెంటనే దాన్ని యాక్సెప్ట్ చేసినట్టు కాకుండా ఒక వినయంతో వినమ్రత కలిగినటువంటి శిష్యుడు తాను తన యొక్క సందేహాన్ని నివృత్తి చేసుకోవడానికి ఆయన అక్కడ అడుగుతాడు, మరి ఈ విషయాన్ని నేను ఎలా అర్థం చేసుకోవాలి మహానుభావ అంటూ కృష్ణ భగవాను వారిని అడుగుతాడు. సో ఆ విధంగా సో ఈ విషయాలను మనము తెలుసుకోవాలి అనేటువంటి అంశాన్ని మనకి శ్రీల ప్రభుపాదుల వారు ఇస్తూ ఉన్నటువంటి, సో ఇక్కడ నియమాగ్రహం అంటే నియమాలను మరియు నియమాలను అంగీకరించకపోవడం. సో ఆగ్రహము యొక్క మరొక అర్థం ఏమిటంటే నియమాలు మరియు నిబంధనలు గుడ్డిగా అనుసరించడం, కానీ అతను ఏమి చేస్తున్నాడో అతనికి తెలియదు. అందరూ ఇలా చేస్తూ ఉన్నారు కానీ అతను ఎందుకు చేస్తున్నాడో అతనికి అర్థం కావడం లేదు అని చెప్తారు. సో ఈ నియమాగ్రహ అంటే వెంటనే యాక్సెప్ట్ చేస్తారు, కానీ వాళ్ళు చేస్తున్నటువంటి విషయం వాళ్ళకి కూడా ఏమిటి తెలియకుండానే చేస్తూ ఉంటారు. అందులో కొన్ని మనము ఇప్పుడు చెప్పుకోవచ్చు, కొన్ని సాంప్రదాయాలు అని చెప్తూ ఉంటుంటారు. సో దీనికి మనకు గురువుల ద్వారా విన్నటువంటి అంశంలో ఒక ఆలయంలో ఒక బ్రాహ్మణుడు భగవంతునికి నిరంతరం పూజలు చేస్తూ ఉంటాడు. అయితే ఆ భగవంతునికి ఆ పూజ చేసేటువంటి విగ్రహారాధన చేస్తూ ఉన్నటువంటి సమయంలో ఆ ఆలయంలో ఉన్నటువంటి ఒక పిల్లి తనను ఎప్పుడూ డిస్టర్బ్ చేస్తూ ఉంటుందట. ఆ పూజ సక్రమంగా జరగకుండా ఉండడానికి డిస్టర్బ్ చేస్తూ ఉంటే ఆయన ఇక మరి దాన్ని ఏం చేయాలి, ఇబ్బంది పెట్టకుండా దాన్ని బయటికి పంపించలేరు కదా. సో ఒక బ్రాహ్మణుడిగా తను ఏం చేస్తాడంటే ఆ పూజ జరుగుతూ ఉన్నంతసేపు ఆ పిల్లిని పట్టుకొని ఒక బుట్టతో కప్పివేస్తాడట. పూజ కాగానే యథావిధిగా దాన్ని వదిలేస్తాడు. సో ఆ విధంగా తను రోజు కూడా పూజలు జరుపుతూ ఉన్నటువంటి సమయంలో ప్రతిసారి కూడా ఆ విధంగానే పూజలు జరుపుకుంటూ చేస్తూ ఉంటాడు. కాలం ఆగదు, శాశ్వతమైనటువంటి కాలక్రమంలో
అది జీవుడు ఈ దేహం నశించిపోయేది కదా, ఆ బ్రాహ్మణుడు ఆ భౌతికమైనటువంటి దేహం కూడా తను వదిలివేస్తాడు. ఇక ఆయన కుమారులు నెక్స్ట్ పూజలు చేస్తూ ఉంటుంటారు. సో వారు కూడా వాళ్ళు, ఎందుకంటే వీళ్ళు చూసినటువంటిది తన తండ్రి చేస్తున్నప్పుడు ఆ విధంగా చూస్తారు. ఇక ఎవరైనా వచ్చి ఏదైనా పూజలకు వాళ్ళందరూ పిలిస్తే మా ఇంట్లో పూజ చేద్దురండి అంటే, సరే వస్తాం కానీ మీరందరూ నియమంగా మీరు ఒక పిల్లిని పట్టుకొచ్చి నేను పూజ చేస్తున్నప్పుడు బుట్టలో కప్పిపెట్టి ఉండాలి అని చెప్తారు. అక్కడ జరిగినటువంటి సందర్భం వేరు. దాన్ని సరిగా అర్థం చేసుకోలేకుండా ఉండేటువంటి విధానం. సో ఆ విధంగా దాని యొక్క పరిణామాలను మనము చూస్తూ ఉన్నటువంటి అంశం. అలాగే మనకి ఇంకా నియమాలను గురించి మనకి ముఖ్యంగా చైతన్య చరితామృతంలో మనకి ఒక 3 శ్లోకాల్లో ఇక్కడ ముఖ్యంగా సనాతన గోస్వామి వారు, తర్వాత చైతన్య మహాప్రభువుల వారి మధ్య జరిగినటువంటి సందర్భాన్ని ఈ 3 శ్లోకాల్లో మనం చూస్తూ ఉన్నట్లయితే, అయితే వాస్తవానికి ఒకసారి ఆ సనాతన గోస్వాముల వారు పురిలో చైతన్య మహాప్రభువుని కలవడానికి వస్తారు. ఆ వచ్చేటువంటి సందర్భంలో అది ఎండాకాలంగా ఉన్నటువంటి అది ఆ వస్తూ ఉన్నటువంటి సందర్భంలో ఆయన మధ్యాహ్నం ఆ చైతన్య మహాప్రభు దగ్గరికి భోజన సమయానికి వస్తానని చెప్తారు. రమ్మని కబురు పెడితే వస్తానంటాడు. ఆయన బయలుదేరి వస్తూ ఉంటాడు. అయితే వచ్చేటువంటి సమయంలో ఎండాకాలం ఉంటుంది. ఆయన రావడానికి బాగా లేట్ అవుతుంది. సరే ఆయన బయలుదేరి వస్తాడు, లేట్ అవుతుంది. చైతన్య మహాప్రభు ఎదురు చూస్తుంటాడు. చూసి ఇక మధ్యాహ్నం ప్రసాదం తీసుకునేటువంటి సందర్భంలో ఆయన ఇక ఎదురు చూసి రాకపోయేటప్పటికి ప్రసాదం తీసుకొని నిద్రకు వెళ్తూ ఉండటానికి పోతాడు. కానీ కొంత లేటుగా సనాతన గోస్వామి చైతన్య మహాప్రభు దగ్గరికి వచ్చారని చెప్తారు. వచ్చిన సందర్భాన్ని తెలిసి భక్తుడు రాగానే చైతన్య మహాప్రభు ఎదురుగా వెళ్ళి దగ్గరకు వచ్చేసి, సనాతన గోస్వామి రాగానే ఆయన్ని ఎదురుగా వెళ్ళి స్వాగతం పలికి, సనాతన ఏంటి నీకోసం నేను ఇప్పటిదాకా ఎదురు చూశాను, నువ్వు రావడం ఎందుకు లేట్ అయింది అని అడిగితే, ఆయన చిన్నగా మౌనంగా ఉండి, భగవంతుడికి తెలుసు చైతన్య మహాప్రభు సాక్షాత్తు కృష్ణ భగవానుడే, ఆయనకు తెలుసు, అయినా అడుగుతాడు. అప్పుడు సనాతన గోస్వాములు వారు చెప్తారట. ఎందుకంటే పూరిలో ఆయన 2 మార్గాలు, చాలా దగ్గరగా వచ్చేటువంటి మార్గం ఒకటి ఉంటుంది చైతన్య మహాప్రభు ఉన్న దగ్గరికి. అంటే పూరి క్షేత్రం యొక్క సింహద్వారం ముందు నుండి వెళ్ళేటువంటి దారి ఒకటి, ఇంకొకటి బీచ్ నుండి ఆ ఇసుక పైన నడుచుకుంటూ వచ్చి చుట్టూ తిరిగి వచ్చేటువంటి మార్గం మరొకటి. అయితే ఆ సనాతన గోస్వామి చుట్టూ ఉన్నటువంటి మార్గం ద్వారా వచ్చారని చెప్తారు. వచ్చి ఆయన చెప్తారట, ఆ సనాతన గోస్వామి అంటారట, నేను ముస్లిం మహమ్మదీయ రాజు దగ్గర పనిచేశాను కనుక నేను అపవిత్రునై ఉన్నాను. సో ఈ సందర్భంలో ఆ సింహద్వారం ముందు నుండి వెళ్ళే అధికారం నాకు లేదు. ఎందుకంటే ఆ జగన్నాథ స్వామికి సేవకులు సర్వదా అక్కడికి వస్తూ పోతూ ఉంటారు. వారిని నేను ఏదైనా టచ్ చేసినట్లయితే నా వలన మలినమైపోయేటువంటి అవకాశం ఉంటుంది. సో ఆ సేవకులు ఎడతెరిపి లేకుండా ఎల్లప్పుడూ వస్తూ పోతూ ఉంటారు. నేను తాకితే నేను నాశనం అవుతాను అంటూ ఆయన చెప్తారట. అదంతా విని చైతన్య మహాప్రభు చాలా సంతోషిస్తారట. సంతోషించి ఈ విధంగా అన్నారు అని చెప్తూ ఉంటారు. ఏంటంటే, తదాపి భక్తి స్వభావ మర్యాద రక్షణ, మర్యాద పాలన హయ సాధుర భూషణ అని అంటారు. అంటే వైష్ణవ మర్యాదను పాటించడము, రక్షించడము భక్తుని యొక్క స్వభావము. వైష్ణవ మర్యాదను పాటించడము సాధుభూషణము అని ఇక్కడ ఆయన, అంటే ఈ మనకి భక్తులకు ఆభరణము, వైష్ణవ మర్యాదలను కాపాడడం అనేటువంటిది ఆ భక్తులకు ఒక ఆభరణము వంటిది అని చెప్తూ ఉన్నారు. సో అందుకే ఆ చైతన్య మహాప్రభువు సనాతన గోస్వామిని ఆ విధంగా కీర్తించారని చెప్తారు. ఇంకా ఆయన చెప్తారట, మర్యాద లంఘనే లోక కరే ఉపహాస ఇహాలోక పరలోక దవి అహనాశ అని చెప్తున్నారు. ఇంకా ఏం చెప్తున్నారంటే, మనిషి మర్యాదను అతిక్రమిస్తే జనులు గేలి చేస్తారు, ఆ విధంగా అతడు ఇహ పరలోకాలలో నాశనం అవుతాడు. అంటే ఈ సాంప్రదాయాలని, సిద్ధాంతాలను పాటించకుండా ఉండేవాడు అని చెప్తున్నారు. అలాగే ఇంకా ఆయన చెప్తున్నారు, మర్యాద రాకిలే తుష్ట కైలే మోరమన తుమి ఐచే నా
కరిలే కరే కోన జన అని చెప్తున్నారు. అంటే మర్యాదను పాటించిన నీవు నా మనసును సంతుష్టి కలిగించినావు, నీవు తప్ప ఇంకెవరు ఈ ఉపమానాన్ని చూపగలరు. అంటే ఇక్కడ ఆ సాధుభూషణ అన్నారు చెప్పారా, ఏదంటే భక్తుల ఆభరణం. అంటే మర్యాదే ఆ వైష్ణవ భక్తుల యొక్క ఆభరణం. అంటే మర్యాద ఇతర భక్తులకు మనము మర్యాదిస్తూ మన యొక్క సీనియర్స్ డివోటీస్ ని గౌరవించడము, మన యొక్క గురువులను గౌరవించడము అనేటువంటిది. ఎందుకంటే ఆయన జగన్నాథుడి నిత్య సేవలో ఉండేటువంటి వారికి ఏ విధమైనటువంటి ఆటంకం కలిగించకుండా, వారి యొక్క విధులకు, ఆ భగవంతుని సేవకు ఆటంకం కలిగించకుండా ఆయన చేసినటువంటి దాన్ని చైతన్య మహాప్రభువులు మెచ్చుకొని ఆయన ఆ విధంగా చెప్పారు. వైష్ణవ మర్యాదను పాటించడం అనేటువంటిది ఆ వైష్ణవుల యొక్క ఆ భక్తుల యొక్క ఆభరణము అని చెప్తూ ఉన్నారు చైతన్య మహాప్రభువులు వారు చెప్పారు. అలాగే ఎవడైనా మర్యాదను అతిక్రమించినట్లయితే, ఈ వైష్ణవ సాంప్రదాయాలను, వైష్ణవ మర్యాదలను ఎవరైనా అతిక్రమిస్తే అటువంటి వాళ్ళని జనులు గేలి చేస్తారు. సో అప్పుడప్పుడు చూస్తూ ఉంటుంటాం, ఒక్కొక్కసారి వైష్ణవ అపరాధాలు జరుగుతూ ఉంటుంటాయి. సో కనుక ఆ విధంగా చేస్తే, ఒకవేళ ఎవరినైనా వైష్ణవ అపరాధాలు చేసినట్లయితే, ఆ వైష్ణవ అపరాధాల వల్ల వారు ఇహ పరలోకాలలో నాశనమైపోతారు. అంటే ఈ లోకంలో గాని, పరలోకంలో గాని వారు శాంతిని అనుభవించలేరు అని చెప్తూ ఉన్నారు. సో మనకి కృష్ణ భగవానులు కూడా భగవద్గీతలో మనకి వారు చెప్తారు, భక్తియుతమైనటువంటి సేవలో నిమగ్నమైనవాడు, అంటే భక్తియుతమైనటువంటి సేవ అనేటువంటిది మనకి ఉండే ఆ భగవంతుని ధ్యానంలో, భగవంతుని చేసేవాళ్ళు ఎప్పుడు కూడా ఈ సాంప్రదాయాలన్నింటినీ కూడా పాటిస్తూ ఉంటుంటారు. సో ఆ విధంగా భక్తిలో లేనటువంటి వాడు ఈ లోకంలో గాని, పరలోకంలో గాని శాంతిని పొందలేడు అర్జున అని చెప్తారు. సో చైతన్య మహాప్రభువుల వారు కూడా మనకి ఇక్కడ తెలియచేస్తున్నటువంటి అంశము. సో అలాగే అందుకే ఆయన అంటున్నారు సనాతన గోస్వాముల వారిని, సో మర్యాదను పాటించినటువంటి నీవు నా మనసుకు సంతృష్టిని కలగజేస్తా. అంటే మర్యాదను పాటిస్తే, మరి ఇక్కడ చైతన్య మహాప్రభు ఎవరు? సాక్షాత్తు కృష్ణ భగవానుడు. సో కాబట్టి మర్యాదను పాటిస్తే, వైష్ణవ మర్యాదలను మనం పాటించినట్లయితే ఆ భగవంతుని మనం తృప్తిపరిచిన వాళ్ళం అవుతాం. మరి ఆ భగవంతుని తృప్తిపరచడమే కదా మానవుడి యొక్క, ప్రతి జీవుడి యొక్క గమ్యము, ప్రతి జీవుడి యొక్క లక్ష్యం కూడా అదే. భగవంతుడు సంతోషించడమే, ఆ భగవంతునికి కావలసినవి సమకూర్చు. సో కనుక ఆ మర్యాదను పాటించడం అనేటువంటిది మన జీవుల, భక్తుల, వైష్ణవుల యొక్క ముఖ్యమైనటువంటి విధి అని చెప్తారు. నీవు తప్ప ఇంకెవరు ఈ ఉపమానాన్ని, అంటే భక్తి వైష్ణవ ఆభరణము, ఆహారం అంటే మర్యాదను పాటించడమే ఆ భక్తుల యొక్క గొప్ప ఆభరణంగా చెప్పబడుతూ ఉన్నటువంటి. ఈ కంకణాలు అవి సాధిస్తే, ఇది సాధిస్తే కంకణాలు ఇస్తారంటారు కదా. సో భక్తిలో మర్యాదను పాటించి భక్తిని సక్రమంగా చేయడమే మనం పొందేటువంటి ఆభరణాలు, మనకున్నటువంటి, మనం ధరించేటువంటి ఆభరణాలు అని చెప్తారు వైష్ణవులకి ఉండేటువంటి. సో ఆ విధంగా పలికినటువంటి చైతన్య మహాప్రభువుల వారు సనాతన గోస్వాముల వారిని ఆలింగనం చేసుకుంటారు అని చెప్తారు. సో ఆ విధంగా ఆ మహాప్రభు సాక్షాత్తు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారే ఆయన్ని ఆ విధంగా ఆలింగనం చేసుకుని అతడికి అంతటి మహోన్నతమైనటువంటి అవకాశాన్ని కలగజేసినటువంటి అంశం. సో ఈ విధంగా మనము వైష్ణవ సాంప్రదాయాలని పాటిస్తూ ఆ భగవంతుని యొక్క కృపకు గురి అయ్యేటువంటి అవకాశం ఉంటుంది. సో ఆ వైష్ణవ మర్యాదలను పాటించడం అనేటువంటిది ప్రతి జీవుడికి, అంటే భక్తుడికి, ప్రతి వైష్ణవుడి యొక్క ముఖ్యమైనటువంటి విషయము. సో అలాగే మనకు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి కొన్ని నియమాలు, పద్ధతులు మనకి పొద్దున లేవగానే మంగళహారతికి అటెండ్ అవ్వడము, అలాగే రోజు 16 మాలలను జపించడము, అలాగే 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్, ఏవైతే 4 నియమాలు ఉన్నాయో ఆ 4 నియమాలను పాటిస్తూ ఆ వైష్ణవ సాంప్రదాయాలను శ్రీల ప్రభుపాదుల వారు మనకు అందించినటువంటి ఈ అంశాలన్నిటినీ కూడా పాటిస్తూ మనము ఆ వైష్ణవ పద్ధతులన్నిటినీ కూడా అందరూ కూడా ఆచరిస్తారు అనుకుంటూ, సో ఈ విధంగా మనకి ఈ రోజు ఉన్నటువంటి వైష్ణవ సాంప్రదాయాలు అనేటువంటి ఈ ఈ అంశాన్ని ఇక్కడితో ముగిస్తున్నాను. హరే కృష్ణ. సో